님이 사연을 보내주셨네요. 한번 들으러 가볼까요? 첫 번째 사연입니다. 제목은 단짝입니다. 저는 단짝이 6명 정도 있었는데 제 단짝 한 명이 질투를 너무 많이 해요. 5년 단짝이랑 이제 왜 나랑만 같이 안 놀아? 라고 하더라고요. 근데 그 친구가 미워서 단짝 끊어 라고 하는데 끊으면서 안 끊어요. 또 왜 내 말 안 들어? 또는 왜 나만 띠껍게 말하는데? 라고 해요. 어떡하죠? 네, 강리자님 사연 잘 들었습니다. 먼저 그 친구한테 강리자님을 마음을 표현하는 게 좋을 것 같아요. 그럼 다음 사연에서 만나고요.